Haste haphangni hamkraini samung bwtang awaimung khlaithani kebengmung achairikha koksilchamung hangkor kokthum hukumu mukumu tang bedekni sakao. Jolejagwi bwkhaksini koktwma thumnairok deputation rikha hangkor phardi thani. Hasteo kwtal haphang khamani ulo Khowai hangkor kokthum hukumu mukumu tang bedekni tangphangrok haphangni hamkraini samung bwtangno lukurokni thani koktwma thumni bisingtwi sogwi rinani abo naiya, abo haino koksilchamung. Khowai hangkhoro juda juda tang bedekni montri rokni kokchap, kwtal kwtal jojona phiyokjakmani khobwi kubuni hamkraini samung bwtangrok hangkorpha habanogo kok chapjak phano a koktwmarok kokthum tang bedekni tangphang Biswajit Bonik hwi awaimung khlai riya, abo haino koksilchamung twi jolijak bwkhaksini koktwma thumnairok. Tangsal phungo Eklavya Rwngnokni kwtal boys hostel phiyokjakmani aro manjakha Tiprasa hamkrai montri Rampada Jamatia. Amchaini koktwma thumnairok koksilchakha hangkhorni Tiprasa hamkrai tang bedek tei kokthum tang bedek pandani mungsa koktun horya eba sahorya haino bai jolijakha. Tripura Journalist Union Khowai bwkhaktwi committee ni bwkhaktwi tangsal diboro kokthum tang bedekni dagiphang tang bedekni montri tei Khowai hangkhor naikolnani thani koksilchawi kha tang bedekni tangphangrokni sakao. যাবৎ একটা বিষয় আমরা লক্ষ্য করছি। খোয়াই জেলার যিনি তথ্য সংস্কৃতি দপ্তরের যিনি ডিরেক্টর রয়েছেন বিশ্বজিৎ বণিক, উনি মূলত দেখা যাচ্ছে কি বিভিন্ন সময় সরকারি যে প্রোগ্রামগুলি হচ্ছে, আমরা সাংবাদিকতা করি এবং সংবাদ মাধ্যমের একটা গুরুত্বপূর্ণ কাজ হলো যে জন উন্নয়নমূলক যে কাজগুলি হচ্ছে সেগুলি যাতে আমরা মানুষের সামনে তুলে ধরি। কিন্তু দেখা যাচ্ছে বিশ্বজিৎ বণিক ওনার দূরদৃষ্টিতে যারা সাংবাদিকরা রয়েছে, যারা প্রবীণ এবং নবীন বা গুণী যারা সাংবাদিকরা রয়েছে খোয়াই জেলার, তারা প্রত্যেকটা সময় দেখা যাচ্ছে যে সরকারি যে অনুষ্ঠানগুলি হচ্ছে সেগুলি থেকে বঞ্চিত প্রায় এক প্রকার বলা চলে। তো সেটা নিয়ে রিসিভ সেকশন, সেখানে আমরা আমাদের যে সমস্যাটা সেটা আমরা তুলে ধরেছি এবং আগামী দিনে আমরা চাই যে কেন এরকম হচ্ছে, সরকারি অনুষ্ঠানগুলিতে কেন সাংবাদিকরা এরকমভাবে বঞ্চিত হচ্ছে, সেই বিষয়ে আমরা আজকে আমরা সঠিক যাতে এটার একটা সিদ্ধান্ত হয়, পাশাপাশি যাতে এটার একটা সলিউশন বেরোয়, তার জন্যই আজকে আমরা খোয়াই জেলার যারা সাংবাদিকরা রয়েছে আমরা এখানে দ্বারস্থ হয়েছি। আজকে মূলত কি অভিযোগ আপনাদের? আজকে মূলত আমাদের একটাই অভিযোগ যে দীর্ঘদিন যাবৎ আমরা দেখতে পাচ্ছি যে বিভিন্ন সরকারি অনুষ্ঠান যেগুলি হচ্ছে সেগুলিতে আমাদের যারা জেলার যারা সাংবাদিকরা রয়েছে, কতিপয় সাংবাদিকরা দেখা যাচ্ছে বিভিন্ন অনুষ্ঠানে তারা নিমন্ত্রণ পাচ্ছে, কিন্তু একাংশ সাংবাদিকরা কিন্তু বাদই রয়ে যাচ্ছে। তার ফলেই কিন্তু আজকে আমরা আজকে কি কোনো সরকারি অনুষ্ঠান ছিল? হ্যাঁ, আজকে অবশ্যই। আজকে রামপদ জমাতিয়া, যিনি উপজাতি কল্যাণ দপ্তরের মন্ত্রী, উনি একটা একলব্য সেখানে একটি গার্লস হোস্টেলের উদ্বোধন রয়েছে। সেখানে ঘটা করে সরকারি অনুষ্ঠান হচ্ছে, কিন্তু দেখা যাচ্ছে কি জেলার যারা বিভিন্ন সাংবাদিকরা রয়েছেন তারা কিন্তু বাদই রয়ে গেলেন আজকেও।